ไส้กรอกอีสานเด้อค่ะเด้อ รอบดึกเด้อค่ะเด้อ เอา ชิมให้เบิ่งก่อน สวัสดีจ้า พ่อแม่พี่น้องจ้า มาพ้อกับยายกินอีกแล้วเด้อค่ะเด้อ มื้อนี้มากินไส้กรอกรอบดึกนำกันเด้อค่ะเด้อ ก่อนนอนเนาะค่ะเด้อ กินไส้กรอกก่อนเนาะ นี่ค่ะ ไส้กรอกอีสานเด้อค่ะเด้อ รอบดึกเด้อค่ะเด้อ เอา ชิมให้เบิ่งก่อน แซ่บค่ะ เยี่ยมยอด โอเคบ่ กินกับขิงนะคะเด้อ ผักสลัด พริก พริกสีเขียวค่ะ กับผักกรอบๆ นี่แหละเนาะ ต้องบ่มากกินเลยเด้อค่ะเด้อ กับพริกค่ะ แซ่บค่ะ แซ่บ ขิง ก่อนนอนนะคะเด้อ นับกล่องเข้ามาก่อน กินก่อนนอนค่ะ แซ่บๆ มาเด้อค่ะเด้อ ไลฟ์สดจบแล้ว หิวข้าว หิวต่ออีก เตรียมพร้อม แซ่บจ้ะ แซ่บ แซ่บคักแซ่บแน่ มาเด้อค่ะเด้อ ซ่บมาเด้อค่ะเด้อ แซ่บมาเด้อค่ะเด้อ แซ่บ มาเด้อค่ะเด้อ แซ่บ กินเบิดแล้ว แซ่บคักค่ะ กับขิงสด เข้ากันแซ่บแซ่บ กินสดเบิดแล้ว แซ่บๆ มาเด้อค่ะเด้อ ไส้กรอก กรอกอีสาน ย่างจนกรอบ ซ่บสุดๆ กินก่อนนอน ย่างกรอบครับ แซ่บ อันนี้แบบเปรี้ยวเด้อค่ะเด้อ เปรี้ยวแล้ว อันสุดท้าย แฮมดีๆ พี่น้อง เยี่ยมยอด แซ่บเด้อค่ะเด้อ ซื้อมากิน ไส้กรอกนี่กับขิง กับพริกเข้ากันดีเนาะค่ะเนาะ เกลี้ยงตับเลยเด้อค่ะเด้อ เจอกันคลิปหน้าค่ะพี่น้องค่ะ สวัสดีค่ะ